ములుగు జిల్లా కేంద్రంలో రాష్ట మంత్రి సీతక్కను కాంగ్రెస్ పార్టీ నాయకులు ఘనంగా సన్మానించారు. కాంగ్రెస్ పార్టీ ఎండీ గౌస్ పాషా సహా పలువురు నాయకులు ఈ కార్యక్రమంలో పాల్గొని మంత్రి సీతక్కకు శాలువా కప్పి సత్కరించారు. ఇటీవల నిర్వహించిన మేడారం సమ్మక్క సారక్క జాతరను విజయవంతంగా నిర్వహించడంలో మంత్రి సీతక్క కీలక పాత్ర పోషించారని కాంగ్రెస్ నాయకులు తెలిపారు. జాతర సమయంలో రాత్రి పగలు తేడా లేకుండా క్షేత్రస్థాయిలో పర్యటిస్తూ భక్తులు ఎదుర్కొంటున్న సమస్యలను స్వయంగా అడిగి తెలుసుకున్నారన్నారు.